ขาย เก็บไปขาย เบิ่งพี่น้อง ชีวิตพอเพียงขนาดอยู่ต่างประเทศ เขาก็เลี้ยงเป็ดเลี้ยงไก่คือบ้านเฮา เบิ่งเอา อยู่ไสก็คือกันครับ อยู่ต่างประเทศ อยู่ไสมันก็เฮ็ดงานคือกัน เฮ็ดทุกอาชีพ มีเบิดทุกอาชีพ เขาเลี้ยงครบวงจรเลย มีแพะ มีแกะ มีไก่ มีห่าน มีเป็ด สารพัด อยู่บ้านเฮาพื้นที่มันดี อากาศมันเอื้ออำนวย อยู่พี้อากาศหนาวอีก อันนี้แกะ เบิ่งไก่ไข่เขาครับพี่น้อง อันนี้อีหยังนี่ อันนี้แพะ แพะกะเลี้ยง เบิ่งติล่ะ หมิวเนาะ พออยู่ไสมันก็คือกันเบิด อยู่ต่างประเทศก็ มันก็บ่ต่างคือจากบ้านเฮานะครับ เบิ่งผลไก่ไข่เขาเต็ม มีฮอดอิหยังเกาะ ดองกี้เนาะ ม้าน้อยเนาะ มอร์นิ่ง เบิ่งเอาพี่น้อง ความสุข ชีวิตพอเพียง งานบ้านเขาได้นั่นน้อยๆนะครับ มุงคุ้มอิหยัง ไป เฮาย่างต่อ มื้อนี้เขาบ่เก็บไข่มาขาย เช้าๆย่างออกกำลังกายครับ